మనం ఎక్కువగా ఆలోచిస్తున్నప్పుడు, ఎక్కువగా పని చేసినప్పుడు, స్ట్రెస్‌కి గురైనప్పుడు కాస్త బుర్ర వేడెక్కుతుంది. బ్రెయిన్ సెల్స్‌లో టెంపరేచర్ కాస్త ఉండవలసిన దానికంటే కాస్త హాఫ్ డిగ్రీ నుంచి 1 డిగ్రీ రైజ్ అయినప్పుడు ఆ టెంపరేచర్ తగ్గించుకోవటానికి, మళ్ళా బ్రెయిన్ సెల్స్‌ని నార్మల్‌గా చేసుకోవటానికి వెంటనే మనకి ఆవలింతలు వచ్చేస్తాయి. ఆవలించినప్పుడు మనం మెడ ఇట్లా లేపుతాం, ఇట్లా మెడని వెనక్కి ఉంచుతాం. ఈ మెడ వెనక భాగంలో ఉండే కెరోటిడ్ బాడీస్ అనేవి ప్రెస్ అయి కొన్ని రకాల హార్మోన్స్ రిలీజ్ అవుతాయి. ఇట్లా రిలీజ్ అయినప్పుడు బ్రెయిన్ మళ్ళీ యాక్టివ్ అయిపోతుంది. అలాగే ఆవలించినప్పుడు మనం ఎక్కువ గాలి నోటితో తీసుకుంటాం. దాని ద్వారా ఏమవుతుంది, మామూలుగా పీల్చే గాలి కంటే 1.5 రెట్లు ఎక్కువ గాలి లోపలికి వెళుతుంది. 3 నిమిషాల్లోనే హాఫ్ డిగ్రీ టెంపరేచర్ బ్రెయిన్ సెల్స్లో తగ్గిపోయి నార్మల్ బ్రెయిన్ టెంపరేచర్ వచ్చేస్తుంది అనమాట. అందుకని ఎనర్జీని పెంచడం కోసం ఆవలింతలు వస్తాయని తెలుసుకోవాలి.